저도 김준현 씨가 진행하는 거를 들어봤는데 그 사연 소개하시면서 연기도 하시더라고요. 연기요. 예, 연기. 그 짧은 꽁트. 연기라고 하면은 뭔가가 되게 이래 보이잖아요. 그게 아니라 정말 간단한. 아, 그래요? 예. 연기를 하시던데. 좀 약간 연기 욕심 좀 있으시던데. 나도 한 연기 욕심 있거든. 그래서 나중에 나랑 연기 배틀 한번 붙어볼래? 나중에 한번 기회 되면 같이 해요, 누나. 재밌겠다. 잘한다! 나중에 한번 배틀 한번. 배틀이요? 그쵸, 연기 배틀. 오. 우는 연기도 하고 막 소리 지르는 것도 하고 이래야 돼요. 나중에 그럼 저희가 그 한번 또 특집으로 모일 기회가 있으면 그렇죠? 거기서 하면 참 좋을 것 같아요. 네. 어떡해. 또 이런